자, 오늘은 쏘가리 하나, 둘, 셋, 넷, 다, 요, 일곱, 여덟, 아홉, 열, 열하나, 열둘. 총 12마리 중에서 10마리는 쏘가리고 2마리는 꺽지입니다. 그리고 최대 사이즈는 오늘 한 30, 한 2 정도 될 것 같고요. 오늘 또 초짜인 처남이 31을 잡고 저는 20 중반까지밖에 못 잡았습니다. 항상 낚시라는 게 그런 거죠. 조금만 더 하고 방생하고 철수하겠습니다.